오케이, 됐어. 안녕하세요. 저희는요 지금 승우씨 생일밥을 먹으러 빨리 가야 돼요. 예약을 해놨기 때문이죠? 중화복준 골드 가보겠습니다. 오늘의 생일자 그럼 먼저 승우 씨. 타야 되나? 먼저 셋이 타고 가세요. 가서 봐요. 네, 승우 씨 생일 기념으로 중화복준 왔어요. 오늘의 생일자. 진짜 이상하다. 와, 박수. 미친 포커페이스. 맛있게 먹겠습니다. 아, 뭐 먹지? 잘 먹겠습니다. 완전 좋아. 이거 뭐야? 술. 술이야. 와, 대박이다. 우와. 맛있겠다. 맛있겠다. 엄청 쫄깃해. 식감만 다르고 맛은 똑같아. 아, 양장 피자 있었어. 맛있다. 여행가지 끼고 있고 여행가지 찹쌀 튀김옷이고 감자 샌드위치 간이 안 되어 있어서 먼저 추천드립니다. 직원분이 그랬어요. 맛있겠다. 나는 사실 안 맞아. 쉘리. 이것까지 먹을 거야. 아니 이거 먹어. 이걸 왜 버려? 이거 먹는 건데. 뿌리는 오. 거 오. 이거 이따가 탕에 담가서 먹어. 통째로? 그러니까 누구 한 명 담가 먹어. 힘이 소스세요? 리얼해요. 저 원래 내가 좀 자를게. 잘라야 되거든? 그치? 이거 씹어 잘라. 이거 껍질만, 조개 껍질만 벗겨주셨어. 네가 진짜 좋아. 너가 환장하는 방법이 맞아. 바람 불어. 개 웃겨 진짜. 너가 야 소리가 너가 들고 나. 내 양말. 안 돼요. 안 돼요. 좀만 기다리세요. 와, 예쁘다. 진소리가 안 나오는데. 진솔아. 지금 화장실 갔어? 눈치 없는. 맛있게 일찍 나가자. 아 좁을 텐데. 너. 야, 빨리 나와. 곰돌이 대가리 타고. 내가 먼저 나가서 나가면 돼. 아, 인공눈물 좀 더 늦게 넣지. 그러니까 지금 다시 나온다. 진짜 오래 있었으면 웃겼겠다. 이게 다 이렇게 줄줄줄 얼굴 다 타. 어이. 나왔다. 야 빨리 가서 착석해. 빨리 착석해. 빨리 앉아. 빨리 뛰어. 자, 시작. 생일 축하합니다. 생일 축하합니다. 사랑하는 승우 씨.
썸 미세요. 아 케이크 짱 귀여워. 그치. 진짜 울지 마요. 됐어요? 오메데또. 자, 선물 증정식 있겠습니다. 이것도 얹어줘. 와. 선물입니다. 와. 열어봐. 눈물 자국. 열어봐. 그 머리에 쓰고 열어주세요. 좋다. 좋다. 좋으시죠? 페페와 페페. 잠시만요. 울지 마. 울지 마. 너무 작은가? 오 아니다. 딱이다, 딱이다. 여기 쓰고 여기 눈에 쓰고. 아니야. 여기 쓰셔야 돼. 뒤집어지는 것 같은데? 아이고, 아니야. 상관없어. 그래. 와. 이게 더 잘. 뭐요? 개봉 박두. 예쁘다. 왜? 과연 채우면 안 되는데. 안 된대요. 와. 에어팟이다. 좋으시죠? 침착맨. 침착맨 스티커. 아주 귀한 스티커. 다들 예쁜 오. 걸로 했네. 그다음에 애플박스. 와. 그리고- 그리고 벗으세요. 승우 씨를 위한 승우 씨만을 위한 액세서리. 공주를 위한 오늘의 액세서리. 티아라. 오. 가운데다. 나 핀 갖다 줄게. 그거 꽂히나? 안 꽂힐 것 같아. 그 잘 해보세요. 머리 머리 이렇게 부드러워서. 약간 중간. 그러니까 그렇게 꽂으면 되지 않나? 안 돼. 너무 흘러. 이거 하고 여기 위에다가 너가 길 찝어야 돼. 아. 진짜요? 가운데로 해. 그게 더 귀여운가? 좋다. 오. 와, 이쁘다. 예쁘다. 승우야 완전 공주 같다. 와. 님 여기 한번 봐주세요. 와. 생일 축하해. 좋겠다. 좋겠다. 몇 번째 생일이시죠? 승우 씨의 손가락이 모자라는. 몇 N 번째지? 45. 한창이에요. 개봉식. 오. So clean. 이거 무선 충전이랑 유선 충전이 다 같이 된대. 오, 좋다. 좋은데. 우와. 오. 간지. 만약에 간지. 제법 하는데. 우와. 오. 과감한 터치. 방송을 안 해, 방송을 안 해. 껴봐. 그러니까. 한번 껴보자고요. 새침해. 어때요? 목젖 잘 나와요. 그럼요. 이게 뭐야? 귀 안 아프세요? 어때요? 네. 괜찮으세요? 네. 다행이에요. 맞습니다. 와. 축하해요. 축하드려요. 맞습니다. 이건 그냥 따로 읽어보면 그게 되는. 왜 이거셔도 괜찮지. 아, 원하시는 대로. 바로 원하시는 대로. 원하시는 대로. 자, 첫 번째 편지 누구 거죠? 저 너무 그림 예뻐요. 한번 보여주세요. 고급지네. 공주에 딱 어울리는 저? 멋진 카드예요. 이거 마지막에 읽으셔야 되겠어. 아니 이렇게 맛있었대 다들. 구절.
눈물 나시나요 혹시? 없으면 여기 인공 눈물 네, 준비돼 있거든요. 필요 없어요? 그 지팡이 들고 읽어주실 수 있나요? 아 맞다. 사진을 위하여. 그치. 아영 씨가 승우 씨 생신 축하드려요. 그럼 안녕. 바톤 터치 하겠습니다. 빨리. 아영 생일 축하드려요. 생일 정말 축하드립니다. 지금 첫 문장 적절하게 읽으신 거. 생일 정말 축하드리고요. 생일 그래요? 정말 잘 축하드립니다. 이게 뭐가 사인이 있고 이건 제 사인은 아니고요. 구절. 보민이라는 사람 거예요. 뭐야? 우리 어제 얘기했던 아시죠? 시죠? 아까 절구, 그림 한번 절구. 보여주세요. 가와 있어. 랍스터. 가와 있어. 이건 이렇게가 아니라 이렇게 돌려서 읽는 거예요. 그쵸? 오. 그래서 좀 이상하다고 생각했어요. 안녕하세요, 승우 씨. 6월 4일 생일을 정말 축하드려요. 항상 잼예와 탱크를 담당해 주셔서 덕분에 즐거워요. 이거 설명을 해주셨네? 넘어가려고 했는데 혹시 모르실까봐 잼예는 잼 얘기한 뜻이고요. 영어로 쓰려다가 말았대요. 아이고. TANKER 아시죠? 와. 그다음 이거 우와 멋있는 편지다. 파빈 리. 오 스티커가 아주 간지나네요. 핸드폰 뒤에 넣고 다녔대요. 스티커가 빡세게. 대충 찍으세요. 날 이때를 위하여. 그치 맞다. 제가 이날 때 그렇게 위하여. 안 붙이고 살다가 이거 뒤에 정말 붙여놓을게요. 감동적이다. 쌈라반상. 우리가 소중하게 1년 동안 품었는데. 쌈라반상. 우와. 귀엽다. Congratulations. 축하. 승우 씨 어쩌다 보니 알게 되어 거의 10년이 다 되었네요. 이게 왜요? 잘못 읽겠어. 길게 썼네. 글씨도 이렇게 돼 있어서 이렇게 마음을 삐뚤어서. 생신이라고 쓰셨네. 생신 축하드립니다. 싸가지 없게 생일이라고 쓸 순 없잖아요. 이거 지금 싸가지 없는 거냐 뭐. 수빈이랑 잘 지내시는 거 보면 웃기기도 하고 흐뭇하기도 합니다. 감동적이다. 고맙습니다. 벌써 10년이 대망의 수빈이 거. 이거 편지지가 너무 귀여워. 이거 제가 탐냈던 보자마자 탐냈던 그건데. 승우 씨 주려고 저도 여기 이렇게 있거든요. 안 보여요. 사진으로 보여드리겠습니다. 승우야 생일 축하해. 다음 생일도 재밌게 같이 보내자. 살아있다면. 살아있다면. 사는 동안 많이 이게 나랑 만나는 동안 많은 일이 있었고 앞으로도 많겠지만 글씨 엄청 커. 내가 귀여우니까 봐줘. 맞지. 맞지. 나도 귀여워해줄게. 수빈 감사합니다. 그 케이크. 가와이. 귀여워. 너무 공백이 많았어. 커팅식 하시나요? 이거 너무 시크하잖아. 아니 빵칼로는 빵칼이 뒤에 있던데. 뜯기가 힘들어. 빵칼로 아니 근데 이거 감성 있다. 무서운데 좀. 공주는 오늘의 감성에 맞네. 한 손에 공주에게 잘 한 손에 어울리는. 저거 드시고. 조심하세요. 이쪽에서 티아라가 잘 안 보여. 저쪽에서 찍어. 이름 베니 케이크. 와. 찍으셔.
푹 찍으면 간지나겠다. 공주. 공주 맘대로 해. 죄송합니다. 죄송합니다. 우와. 오. 바나나 오. 칼잡이. 맛있겠다. 눈빛 봐. 오. 발산해주고. 이름 그냥 한 번에. 네. 멋있다. 그러니까. 500. 520. 이거. 오. 푸른 공주네. 공주 맘대로 먹는 거지. 그치. 치즈는? 뭐 크림치즈 크림치즈 맛이 나네. 그 아마 토핑 그거. 크림은 크림치즈고 안에 게 그러니까 무슨 뭐냐면요 복숭아 복숭아 요거트 요거트 케이크야. 공주에게 딱 어울리는. 상큼. 아 이거 들고 있어. 너무 뭔가 불편해. 그래요. 아 그래요? 익숙해지도록 하세요. 그게 가운데로 공주의 편하게 무게예요. 옮겨. 공주는 원래 왕족이 쉽게 되는 건 아니지. 당겨낸 거야. 잘 어울리지. 지금 웃음이 나지? 와. 기대라. 그래. 아 그러네. 9월 무서워. 재밌겠다. 23일이라니까. 라는 소리부터. 맞다. 아니잖아. 이렇게 마법진처럼 이렇게 가운데. 어떤 위치가 이런 거에. 아니 그러니까 수빈 언니가 이제 대마법사고 우리는 이렇게 그 아래에 하수인 납득이 테마가 있는. 납득이 되죠? 괜찮네. 테마 파티. 그래서 맛있는 거 좋아. 예쁜 게 좋아. 빨리 말해. 아 둘 다 좋은데? 아, 그래? 응. 근데 지금 수호 씨 생일 파티인데 너무. 아 수빈 언니. 맞아. 비벼 맞으세요? 공주님 비벼 맞으세요? 맛있으신 줄. 연결이 됐습니다. 이름 지어주세요. 그러게. 그래. 이름 뭐예요? 백승백승. 그러게. 백전백승. 너 네이밍을 되게 잘한다. 너 진짜 잘 된다. 그 순간 나 별명이. 아 그래? 별명 아니야. 그 이상한 놈이 맨날 부르. 백승. 백당고루지. 아 괜찮네요. 귀엽다. 괜찮네요. 백당고. 가와이네. 한번 들어보세요. 메일이 339개나 쌓였어. 59개네. 난 1000개 넘게 있어 사실. 미친 거 아니야? 그러면 제가 요즘 그 챙겨둔 재즈 씬에서 요즘 제일 핫한 노래 혼자 들어보겠습니다. 아 그러네. 로페이의 아 로페이 좋지. From the Start. 오케이. 아 그날 좋지. 근데 로페이 나보다 어리더라. 아 그래? 당연히 언니일 줄 알았는데. 좋네요. 잘 들리세요? 이건 놓긴 안 되는 거 아니야? 우와. 순발력. 한다고. 좋습니다. 와. 백당구야 건강해라. 강하렴. 주인님 말씀 잘 들어야 한다. 한짝씩 없어지지 말고. 아 그럼 당근에서 만나자. 머리핀 어디 갔어? 승우야. 됐어. 왜? 나 불렀니? 날 불렀니? 어머. 근데 겁나 잘 어울리는데? 저 목걸이도 같이 준 거. 뭐야? 퀸이다 퀸. 되게 폭력적이다. 디즈니 ቪ런 같아. 디즈니 이런 자빠. 와 제레미야. 기분이 어떠세요? 너무 좋아요. 생일 축하드려요. 생일 축하드려요. 귀걸이가 아주 잘 어울리네. 귀걸이가 잘 어울리는 남자. 티아라도 잘 어울리고. 그러니까 반대쪽도 완전 뚜렷하게 공주 있는데. 아니야? 반대쪽 봐봐. 반대쪽. 어머. 어머머. 아 배경이 밝아가지고 왕관이 좀 잘 안 보인다. 그래?
그 은은하게 보이는 게 뭐야? 이게 뭐지? 어머. 어머, 기갈 미쳤다. 진짜. 배경이 밝아가지고? 응. 아 뒷배경이? 티아라가 잘 안 보여. 오, 아 조명 바꾸니까 잘 보인다. 되게 미쳤다. 아니 근데 귀걸이만 한 게 되게 안 과해 보이고. 왜 자연스럽지? 이게 수영 효과인 것 같아. 어. 수영 효과? 커피 좋아하세요? 아니요. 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 좋아해도 겁나 싫어한다고 말해야 될 것 같아. 아 학원 가야겠다. 아, 저는 매일 하루 3번 커피를 마신답니다. 와 그러시구나. 와. 대단하시네요. 아 진짜. 아, 진짜요? 진짜요? 맛있어져. 뭐해, 뀨. 명예 괜찮으신 거죠? 명예욕이 많이 있으신 편이시고. 지금 명예로우신 거 안 보이니? 명예롭지. 저게 권위고 공주가 됐잖아. 공주의 권위. 뭐였지? 그거 자유 사랑 돈 명예. 이 지팡이가 꽤 마음에 드셨나 보네요. 아, 네. 자유, 사랑, 돈, 명예 중 저는 얼마 전까지만 해도 명예가 1위였는데요. 이제 바뀌었어요. 사랑으로. 다시 순서. 오. 그러면 사랑 다음은요? 사랑에 올인할 거예요. 우와. 어떠세요? 사랑받고 있는 스미지 어떠세요? 아직 좋아하지만 사랑까지는 모르겠어요. 저요? 그러면 사랑, 명예, 자유, 돈이세요? 아니요. 사랑. 누가 말하면 사랑을 나 앞에 이제 빼도 돼? 왜 물어봐? 아, 그렇지. 물어볼 필요 없지. 하지만 사랑이 첫 번째니까 물어보는 거지. 그러니까 그 사랑이 날 말하는 사랑 같지가 않은데. 아, 약간 자애 이런 거. 아가페. 아가페적인 모두를 사랑하는 마음. 이 혐오 가득한 모임 안에서 살아남으려면 사랑이 가득해야 되나 봐. 그치. 혐오하는 모습조차 사랑하기 위해서. 그치. 아무리 날 이렇게 놀려도 그치. 사랑 하나면 왜 공주 아무나 시켜주는 줄 알아? 공주 아무나 되는 거 아니라고. 공주의 자격. 영광인 줄 알아. 왕관의 무게를 견뎌라. 아, 사실 저거 에어팟 끼는지 모르고 귀걸이 다시 차는 줄 알았어. 다시 찾지롱. 진짜 진짜. 수영 때문에 이거 뭔가 보이드한 게 되게 잘 어울리신다. 평소에 뭐지? 이거 다음에 그냥 플라스틱 말고 진짜 금속으로 된 거 사드릴까? 그냥 해도 될 것 같아. 물론 같이 다니는 그것도 살까? 사람의 그 말도 안 되는 그 피어싱 이게 있잖아. 다이소에서 파는 거. 그 피어싱 기계 펀칭하는 거? 응. 그걸로 뚫자고? 야 피부과 당장 달려가지고. 무서워. 그니까. 아, 벌써 가져와. 너무 젖을 것 같은데. 그러게 집도 해. 물성으로 막 빡빡 하면 돼. 근데 팁이 피어서들이 제발 그거 쓰지 마. 이 팁이 맞아. 근데 있긴 그거는 하다. 40대 에어팟 끼는 게 부끄러우신 분들 더 부끄러운 걸로. 이제 이런 액세서리로 오랑캐는 오랑캐. 티 잘 안 나지 그러면. 근데 되게 엄청 자연스럽고 어. 진짜 잘 어울려요. 생각. 아니, 난 내가 생각했던 그림이 아니야. 그러니까 뭔가 막- 더 웃길 줄 알았는데 그 어색한 그런 걸 느끼고 싶었는데 되게 자연스럽잖아. 너무 자연스러워. 저 목걸이까지. 그러니까 목걸이가 진짜 거기서 준 것 같아. 천재야? 오. 참. 오. 목걸이 참. 우와. 오. 뭐야? 예쁘다. 천재. 예쁘네. 이러고 다녀라. 오. 내일 저러고 그거 가요. 가자. 자라 파티룩 그거 같아. 그거 지팡이로 이거 주세요. 저거. 적어주세요. 적어주세요. 저거. 자, 예행 연습 한번 오히려 가보자. 왕관을 안 하는 게 더 이쁜 것 같아. 음. 밑에가 이게 보이드하니까. 더 자연스러워. 아니, 과한 게 포인트였는데. 라고 생각하고 저거 중에 하나. 저 중에서 어떤 걸 마시겠어요? 긴장된다. 얘하고 네.
너. 뚜뚜루뚜. 비밀 보이세요, 고객님. 50% 할인. 무서워서. 해주고 해줘야 끝나. 경찰서 달려가야겠는데? 해주고 그냥 끝내고 싶어. 인신매매. 근데 해주면 안 나가. 너 할 때 나도 무서웠어. 저요? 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 기대품인데요. 누워있는 아영이. 사장님 남자 같던데. 응. 더 좋아할 수도. 더 좋아할 수도. 오히려 좋아. 더 당신이요. 내가 찾아냈던 거. 네? 저요? 저요? 아영이 춤. 뭐야? 아 이거 그만 불러. 좀. 뜨네? 오, 4배까지 줌이 되는구나. 꽤 크게 나온다. 맞아. 좋더라고요. 아, 승우 씨 저 귀걸이하고 꽁꽁 얼어붙은 한강이고. 어디까지? 저 그거 몰라요. 아 진짜요? 그 노래는 많이 들었는데 그 뭔지는 몰라요. 그냥 원래는 그냥 뉴스 기사였거든요. 그거 진짜. 저번에 물어본 거 같다. 내가 말해줬잖아. 근데 그럼 그 부른 사람 그 남자가 부르잖아. 남자 기자가 그냥 꼭 그렇게 나레이션을 한 건데 그걸 누가 음악 리믹스를 만든 거지. 고양이가 돌아다닙니다. 꽁꽁 얼어붙은 승훈이 어디까지 내려가는 거야? 해주세요. 이게 나와요? 고양이. 고양이 그 요즘 이거. 아, 그래서 나영선이 그래서 이거. 네. 그 사람도 뭔가 이게 요즘 뭐지 하면서 아저씨들이 하잖아요. 시키는 게 그 유행이더라고요. 맞아. 그래서 막 연애 시사회 같은 데서도 막 그 언캐니함을 막 느껴. 아저씨들 계속 시키던데. 어때? 꽁꽁 얼어붙은 한강물 위에. 생각이 많아지신 것 같은데. 모르는 거라. 신우시대. 영상 한번 찾아보고 결정해.